꽃을 피워준 둥동이 아기구름 둥동이가 살고 있는 하늘 구름나라예요. 구름나라에는 여러 구름들이 모여 살았어요. 이야 신난다! 둥동이와 친구들은 여러가지 놀이를 하며 놀았어요. 그 중에서도 미끄럼타기는 둥동이가 제일 신나는 놀이에요. 갑자기 하늘이 어두워지더니 번쩍 사나운 상어 구름이 나타났어요. 우르르르 꽝! 커다란 고래 구름도 소나기를 몰고 달려왔어요. 고래 구름과 상어 구름이 싸웠어요. 두글두글 두글두글 우그르르르 꽝꽝! 번개가 번쩍번쩍 천둥이 요란했어요. 고래 구름이 이겼어요. 상어 구름은 울면서 달아났어요. 고래 구름이 이겼다! 짝짝짝! 아름다운 무지개가 떠올랐어요. 마을 사람들은 젖은 옷을 말렸어요. 둥동이와 친구 구름들도 젖은 몸을 말렸어요. 햇볕이 쨍쨍 쬐는 날이 계속되었어요. 연못의 물이 마르기 시작했어요. 물을 못 먹은 꽃나무가 시들었어요. 시들어가는 꽃나무가 불쌍해서 둥동이는 친구들을 불러 모았어요. 또로롱! 둥동이와 친구들은 빗방울이 되어 떨어졌어요. 둥동아! 고마워! 꽃향기는 둥동이가 살던 하늘로 높이 날아갔어요. 엥주가 생각해라요. 쫓아ya오로롱! ¡Ey! investors quran 중까지는 짜증나요. 뱅주가 크로 에 강렬 밑 inspires 나 评